ఈ సందర్భంలో మీకోసం జాషువా గారి గిజిగాడు పద్యాలు. జిలుగుం బంగారు రంగులను కులుకు మేల్ చిన్నారి పూగుత్తి సొమ్ములు కీలించిన తుమ్మ కొమ్మలకు నీవు నీ సతీరత్న మూయల గీముందగిలించి రేబవలు హాయిందూగరా గాడుపు బిడ్డలు మీ కూడీగ మాచరింప గిజిగాడా నీకు దీర్ఘాయువవు. తేలిక గడ్డిపోచలను తెచ్చి రచించదవు నీవు తూగుటుయ్యల గృహము మానవుల కేరికి సాధ్యము కాదు. దానిలో జాలారులు అందులో జిలుగుశయ్యలు అంత పురంబు నొప్పగ మేలు బలి పులుంగు టెకిమీడవురా గిజిగాడ నీడజా. కులుకు పసిండి నిగ్గుల దుకూలముందరించి ముద్దు బిడ్డలును పడతి నీ పొదిగిట నిదురింపగా కన్నె గాడ్పు లూయల సదనంబునూచ భయమింత ఎరుంగక కన్నుమూయు నీ ఎలగు సుఖంబు మాకు కలదా గిజిగాడ ఒక రేణికున్నదా అందమున నీకు నీడగు అందగాడు గృహ నిర్మాణమున నిన్ను గెలుచువాడు వైభవంబున బోలు దేవతల రేడు లేడురా గిజిగా మునగాడవోయి. నీ గిజిగాని నామకము నీ తెలివిని ప్రకటించు గూడు నీ మైగల సోయగంబు అవన్నీ మానవ కోటికి ముద్దుసేయునోయి గిజిగాడ భీతిలకు నీవు ధరాతలినున్న బిట్టుగా వాగేడు నాస్తికుల్ తలలు వంతురు అనంతుని చెంత ఖిన్నులై. పక్షి కంటే కోతి శారీరకంగా బలమైనది. ముందు చూపు లేని కోతి వాన చలిగాలుల నుండి తన పిల్లలకు రక్షణ కల్పించలేక బాధపడుతుంది. కానీ పక్షి దూరదృష్టితో గూడు కట్టి తన పిల్లలకు రక్షణనిస్తుంది. స్వగృహం సంతోషానికి నిలయం.